สบายดีเด้อทุกคน อากาศหนาวเย็น เอ้า ครีมพรไปใส่อีกแล้ว แล้วเอาครีมพรไปอีกแล้ว บ่มีครีมทาแล้วบัดนี้ มีพี่น้องถามว่าเป็นหยังคือพากันใส่เสื้อแขนยาว เดือนนี้เดือนเมษาเนาะ ฮ้อนก็ใส่ หนาวก็ใส่ อยู่ลาวนะเขาเป็นแนวนี้ เพราะว่าถ้ามันฮ้อนมันก็แหม แขนก็ไหม้เบิด แต่ว่าบาดนี้มันหนาวเด้อพี่น้องเด้อ มันหนาว เดือนเมษานี่มันหนาว เมื่อวานนี่ 20 องศา เมื่อวานนี่ อากาศมันหนาวเย็นจ้ะ ก็เลยพากันใส่ อากาศหนาวเย็น เด็กๆ ว่าไง น้องเมฆ โอ้ย ครีมทามันจะแต่งผม อะโดย จ่อยบ่ใส่ส่ง จ่อยบ่ใส่ส่ง โอ้ย บอลเอ้ย บอล เอากางเกงให้น้องหน่อย ไปเอาส่งมาใส่ให้น้องเมฆใส่หน่อย ไปลูกไป เอาเด้ หันหอยอยู่หันเด้ ข้างๆ ตู้เสื้อผ้าหันเด้ ออโต้ก็อยู่นี่แหละ น้องอ้นน้อยอ้นใหญ่จะเข้าไปใส่บุ ไปธุระเขา อากาศมันเย็นพี่น้องเอ้ย อากาศมันเปลี่ยนแปลงไป โลกเขาเปลี่ยนแล้วเดี๋ยวนี้หัน ยามฮ้อนก็กลายเป็นยามหนาวบาดนี้เนาะพี่น้องเนาะ โอ้ยแกง คลิปนี้ก็เบิ่งกันนะ ข้อยสิมาด่าพวกนี้กันเด้อบัดนี้เด้อ สิด่ามันกันเด้อบัดนี้ บ่ได้ด่าหลายมื้อแล้ว เขาสิว่า มันเป็นบ้า มันหักเว้าใส่คนว่าซั่น เบิ่ง ผัวข้อยล้างถ้วยซื่อๆ ก็มาด่าลาวบักควายว่าซั่น เออ เนาะ สู้โลด สู้โลด บ่มีเวียกเนาะ เบิดคอนเทนต์ว่าซั่น เอา มันบ่แม่นว่าเบิด อยากรู้จักเนาะว่าเขาเฮ็ดหยังแหน่ เดี๋ยวก็ซักผ้าถ่ายให้เบิ่ง สุดสิได้ฮู้ว่า เวลากูบ่อยู่นำผัวแล้วผัวกูเฮ็ดบ่ ดูแลลูกบ่ เออ สมองว่าซั่นได๋ โคตรฉลาดเลยมือปราบพุ้น โอ้ย สันดานเลย มีแต่พวกสั่งเมลมาใหม่เบิด เออ พวกสันดาน พวกมึงอะมันสันดาน สันดานหมา เออ เบิดคอนเทนต์ ด่าบักควายบักเคิไปแล้ว เว้าให้คนบ่ให้เกียรติ ถ้าพวกมึงบ่ให้เกียรติพวกกู แล้วกูสิทำไม แล้วกูสิไปเอาให้เกียรติพวกมึงทำไมอะ เออ นี่คือความคิดของคำว่าผู้นำครอบครัว การศึกษาไม่ได้ทำให้ฉลาดขึ้น โอ้ย จ้า อีฉลาดใหญ่ อีการศึกษาดี มึงน่ะศึกษาดีคัก มึงน่ะ อ๋อ การศึกษามึงน่ะดีคัก เรียนมาแบบหมาๆ น่ะ เรียนมาแบบเพื่อจะมาคอมเมนต์บ้าให้คนอื่นเขาน่ะ ดีคักมึงน่ะ โคตรฉลาดเลยมึงน่ะ เออ แสดงสันดานให้คนอื่นเขาเห็นทั่วโลกน่ะ เออ มึงอย่าคิดนะว่าคนที่เขาเบิ่งคลิปกูน่ะ ที่ว่าเขาไม่ตอบแล้ว มึงอย่าคิดว่าเขาไม่เห็นคอมเมนต์เหี้ยของมึงน่ะ เออ ครอบครัวกูสิ การศึกษาถึงสิมันบ่ซ่อยหยังให้ แต่อย่างน้อยทุกคุ้มกูก็มีอยากมีกิน บ่ได้ไปเดือดร้อนหัวกำลังหนังหนาสุละ เออ มีแต่พวกมึงได้เสือกเข้ามาเองนี่ กูบ่ได้รับเชิญซ้ำนี่ หมาทั้งหลายแหลกนี่ เห็นบ่นี่ เออ เฉพาะพวกคอมเมนต์หมาๆ เด้อพี่น้องเด้อ บ่ได้บอกภาพรวมนะ คอมเมนต์หมาๆ ว่าซั่นซะ แม่นหยัง เอิ้นเฮ็ดหยัง กำลังด่าหมาอยู่ ความคิดไม่ปกติ บ้า ว่าซั่น เว้าให้คนอื่นเขา ก็ความคิดสูก็ยังบ่ปกติเนาะ ร้อยพ่อพันแม่ สูฮู้จักบ่ เออ พันแม่ร้อยพ่อ เออ ล้านล้านคนแต่ละคนในโลกใบนี้ ความคิดมันบ่คือกันดอก สิบอกให้ ควายว่าซั่น ด่าคน บักควายมึงเอ้ย เออ โอ้ ควายมาดู คุมมาดูเฮ้ย เฮ็ดให้ควายมาเบิ่งเนาะ ควายมักเบิ่งเฮ้ย ล้างถ้วย เฮ็ดโลดเด้อ พ่อใหญ่เพชร ล้างถูเฮือนเจ้าก็เฮ็ดโลด เออ เฮ็ดให้มันเบิ่ง เออ เขาล้างถ้วย เขาบ่ได้เว้าหยัง เขาบ่ได้ด่าไผ ก็เขามาด่าเขา เขามาเว้าให้เขา เฮ็ดโลด พ่อใหญ่เพชรเอ้ย เฮ็ดให้มันเบิ่ง เห็นเขาล้างถ้วย มาด่าเขาควาย พูดรอบที่พัน ว่าซั่น พูดหยังกะซ่าง ก็พวกมึงบ่เข้าใจ ความคิดสูกับความคิดพวกกูมันบ่คือกัน คนเฮามันแตกต่างกันไป บอกไว้ให้ซะ กูบ่สามารถบังคับฮู้ได้ดอกว่าเป็นผู้ใดเป็นเอฟซีกู หรือผู้ใดบ่แม่นเอฟซีกู กูบ่รู้ ส่วนมากกูรู้ กูสิรู้แต่ในอันเฟซบุ๊กที่มีตัวตน สร้างแนวมาด่าเขา ถ้าได้ด่าคนน่ะเป็นที่หนึ่ง ได้เว้าใส่คน แบบผู้ด่าคืนน่ะรับบ่ได้ ดิ้นแผล็บๆ คือหมาถืกน้ำฮ้อนนี่ เออ ขี้เดียดเด้เนาะ ครอบครัวกูบ่ได้เดือดร้อนไผเด้อ ถึงครอบครัวกูสิทุกข์สิยากสิจน สิบ่มีเฮือนอยู่ก็ซ่างเลย แม่นมีเฮือนอยู่พวกมึงก็ดูถูกคือเก่า เออ บ่มีเฮือนอยู่ก็ดูถูก มีเฮือนอยู่ก็ดูถูก ถ้าเบิ่งเด้อ ถ้าเบิ่งอีกต่อไปอีกบ่โดนดอก บ่โดนดอกเฮือนกูนั่น เดี๋ยวกูสิสร้างกระต๊อบอยู่ มันสมใจ บางเทื่อกูได้เงินขอทาน ทำตัวจนๆ ทำให้อันคือพวกมึงว่าแหละพี่น้อง มันมีเงินเด้ บางคนก็ว่ามันมีเงิน แต่มันทำตัวแบบบ่อยากให้คนฮู้ว่ามีเงิน หนึ่งก็ย้านเจ้าหนี้ถาม สองก็ย้านคนบ่โอนเงินให้ ความคิดของมัน เพราะอีกความคิดอีกผู้หนึ่งเด้พี่น้อง เออ บ่มีสิแดก ขายของแดก ขายของเฮือนของซาน ของขายมูลพ่อมูลแม่มาแดก มันล่อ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 นแดกว่าซั่น คนมีมูลน่ะมันดีตายห่า ดีกว่าบ่มี สิบอกไว้ให้ซะเด้อ เออ พวกมึงน่ะมีหาสิฟ้าวขายนะ ก่อนสิบ่ได้อยู่ในโลกใบนี้ค่ะ เบิ่งแน่โลกนั่น เช้าจมแล้วมากินข้าวเด้อบัดนี้เด้อ มากินข้าว เว้าใส่คนอื่นปานตัวดี กับซุมมาเว้าให้ลูกกูคือกันในอันเฟซบุ๊กอ่ะ พัฒนาการอย่างกับเด็ก 1 ขวบ 2 ขวบว่าซั่น ต้องพาลูกไปหาหมอ ให้กินยาฉ่ำๆ ไปเลยว่าซั่น สูน่ะต้องบ่เข้าใจเนาะ จักกูสิเว้าแนวใดดี เป็นห่วงน้อง เป็นห่วงความรู้สึกพ่อแม่เขาดีกว่าไหม การที่มาเว้าให้ลูกเขา บูลลี่ลูกเขา เว้าให้ลูกเขาแบบนั้นค่ะ หรือว่าเป็นแต่ลูกกูนี่บ่ หืม บ่ ลูกคนอื่นบ่เป็นบ่ ลูกสูสิไปดาวอังคารก็ไปโลด ถ้าสูไปแข่งขันก็โลด ถ้าสูอยากแข่งขันกับไผก็ได้ กูน่ะบ่แข่งขันกับไผละกูน่ะ แข่งขันกับตัวเองนี่แหละ ให้กินยาฉ่ำๆ ไปเลยค่ะ ว่าซั่น กูพาลูกไปหาหมอ ชื่อว่าจักหมอเหรอ กูบ่จำเป็นต้องมารายงานทุกๆ เรื่องหรอก เบิ่งในคลิป 10 นาที 20 นาทีเอาละสูนะ แล้วก็ไปมโนเอานี่ ลูกกูที่พัฒนาช้า ส่ำเด็ก 3 เดือนก็ซ่างเขา กูก็แพงของกู กูฮักของกู สูสิบ่อยากเว้าเด้เนาะ ถ้าเว้ามันสิเจ็บกระดูกบ่ทีบ อันนี้ก็ไม่ดีนะ ติดจอ นั้นก็ไม่ดีนะ อยู่โรงเรียนเขาก็ให้เบิ่งคือกันจอน่ะ การสอนก็ต้องมีการเทคโนโลยีเข้าไปในนี่คือกัน มันบ่แม่นสมัยอันพอกระโดดสามหำเนาะ สมัยนี่สมัยเทคโนโลยี เด็กน้อยมันติดมือถือมันก็เป็นเรื่องปกติ เท่านี้ละ